도라지의 껍질을 벗기세요. 5에서 6cm 먹기 좋은 길이로 잘라줍니다. 손질한 도라지를 설탕 2스푼, 소금 1스푼, 식초 2스푼에 절여주세요. 30분 정도 절여주면 도라지의 쓴맛이 사라지고 새콤달콤하게 밑간이 됩니다. 그 사이에 고추장 1스푼, 고춧가루 2스푼, 설탕, 매실액, 액젓 1스푼씩에 물엿, 식초 2스푼씩을 섞어서 양념을 만드세요. 절인 도라지를 꼭 짜줍니다. 진미채를 뜨거운 물 부어서 살짝 데쳐주면 잡내가 덜해지고 부드러워집니다. 도라지와 진미채를 양념에 섞어주고 대파 한 뼘을 다져주세요. 다지마늘 한 스푼을 더해서 무쳐줍니다. 참깨에 솔솔 뿌려주고 참기름 한 스푼을 둘러주세요. 새콤 달콤 짭조름한 도라지 진미채 무침 맛있게 드시고 행복하세요.